핵심 단어 군부대, 초소, 야간 보초근무, 총기 오발 사고, 사병, 총기 안전 상태, 실탄, 발사되다, 후송되다, 부사관, 사고 경위, 응급조치, 목격자 진술, 조사 중이다. 총기 오발 사고 뉴스 듣기. 뉴스에 따르면 어젯밤 강원도 철원의 한 군부대 초소에서 야간 보초 근무 중 총기 오발 사고가 발생했습니다. 근무 중이던 사병이 총기 안전 상태를 확인하던 과정에서 실탄이 발사되면서 사고가 난 것으로 알려졌습니다. 이 사고로 사병 1명이 팔 부위를 다쳐 즉시 군병원으로 후송되어 치료를 받고 있습니다. 다른 사병들은 모두 무사한 것으로 확인됐습니다. 현장에 있던 부사관은 즉시 응급조치를 취했으며 군 당국은 목격자 진술을 토대로 정확한 사고 경위를 조사 중이라고 밝혔습니다. 1번. 언제 어디에서 무슨 사고가 발생했습니까? 2번. 이 사고로 인명피해는 얼마나 발생했습니까? 3번. 군 당국에 따르면 사고 원인이 뭐라고 알려졌습니까? 총기 오발 사고 뉴스 듣기. 뉴스에 따르면 어젯밤 강원도 철원의 한 군부대 초소에서 야간 보초 근무 중 총기 오발 사고가 발생했습니다. 근무 중이던 사병이 총기 안전 상태를 확인하던 과정에서 실탄이 발사되면서 사고가 난 것으로 알려졌습니다. 이 사고로 사병 1명이 팔 부위를 다쳐 즉시 군병원으로 후송되어 치료를 받고 있습니다. 다른 사병들은 모두 무사한 것으로 확인됐습니다. 현장에 있던 부사관은 즉시 응급조치를 취했으며 군 당국은 목격자 진술을 토대로 정확한 사고 경위를 조사 중이라고 밝혔습니다. 1번. 어젯밤 강원도 철원의 한 군부대 초소에서 야간 보초 근무 중 총기 오발 사고가 발생했습니다. 2번. 이 사고로 사병 1명이 팔 부위를 다쳐 즉시 군병원으로 후송되어 치료를 받고 있습니다. 다른 사병들은 모두 무사한 것으로 확인됐습니다. 3번. 근무 중이던 사병이 총기 안전 상태를 확인하던 과정에서 실탄이 발사되면서 사고가 난 것으로 알려졌습니다. 총기 오발 사고 뉴스 듣기. 뉴스에 따르면 어젯밤 강원도 철원의 한 군부대 초소에서 야간 보초 근무 중 총기 오발 사고가 발생했습니다. 근무 중이던 사병이 총기 안전 상태를 확인하던 과정에서 실탄이 발사되면서 사고가 난 것으로 알려졌습니다. 이 사고로 사병 1명이 팔 부위를 다쳐 즉시 군병원으로 후송되어 치료를 받고 있습니다. 다른 사병들은 모두 무사한 것으로 확인됐습니다. 현장에 있던 부사관은 즉시 응급조치를 취했으며 군 당국은 목격자 진술을 토대로 정확한 사고 경위를 조사 중이라고 밝혔습니다. 뉴스에 따르면 어젯밤 강원도 철원의 한 군부대 초소에서 야간 보초 근무 중 총기 오발 사고가 발생했습니다. 근무 중이던 사병이 총기 안전 상태를 확인하던 과정에서 실탄이 발사되면서 사고가 난 것으로 알려졌습니다. 이 사고로
사병 1명이 팔 부위를 다쳐 즉시 군병원으로 후송되어 치료를 받고 있습니다. 다른 사병들은 모두 무사한 것으로 확인됐습니다. 현장에 있던 부사관은 즉시 응급 조치를 취했으며 군 당국은 목격자 진술을 토대로 정확한 사고 경위를 조사 중이라고 밝혔습니다.